সকাল শেষ করো, যেছায় দেখবো না, ওর মান সম্মান যাইবো। চিল্লাইতো কিতা? পেটো ভুক তো আমার লাগছে, তাইর নায়। পেটে এমনে বইচাল দের আমার। এরে বাজি, অউ একটা রইছে, বুঝছো নি? অগু খাইলাও রে। তুমি খাইতায় নি? না, আমি চাইরটা খাইলিছি, আর খাইরাম না। হনো গিয়া খাইমুনে, বড়ির বদলা বইনে যদি কুন্তা দেয়, খাইমুনে, তুই খাইলা। তেরা করো, আমি খাইলাই। খাইলা, খাইলা, খাইলা। এরে, আইও তে। ওই, ওই। খাইলা, খাইলা, খাইলা। খাইলা। খালি পানি টানে রে বাবা। বুঝা যার পানি কত যে খাইমু আমি, খা। এরে, আইও তে। ও বা, চিল্লাইস না। আইও রে, আইও। অত চিল্লা চিল্লি করে কেনে? কি দেরি অর নু? দেরি অইলে অইবো নি। এরে, তুই চিল্লাইয়া মাইনষরে ভুলাইবে। আমরা রোজা রাখরাম না। এরে, পুত লো, লো, যাই কি জানো? এরে, বড়ির বদলা বড়ি খাওয়াইতে অইবো, বুঝছো না নি? আচ্ছা, আচ্ছা। ওই, ওই, লইলাই রাখো। দুই জাত করে লইলাই। এরে, ও আদি। গতবার তো আমরা আইলাম বা। একবার খালি আতে গেলাম। ইবারও যে আইলা, দিবো নি? এরে, না দিয়া যাইবো কই? দিতে অইবো। আমি তার একমাত্র রে হালা। তুমি বেটার হালা, বেটার লাগে না তুমারে বালা, কথা বুঝছো নি? আর দূর যা, হরগি যা। ইবার বুরু মিয়া পুরা আত্মবিশ্বাস লইয়া আইছইন। ইবার বুরু মিয়া তিনজনর সালামি লইয়াউ যাইবা। আর নায় বুরু মিয়া যাইতা নায় কইলাউ। এরে ভাই, তুমি তো খালি বুঝছো নি কও, কিন্তু বেটায় তো দেয় না। ওই রে বা, তোর বাপে কানো খা লইয়া যাইন, গেছে ফিরা লইয়া গেছইন, সালামি আনতাম পারছইন না। ই ফিরা লইয়া যাইরা, এখন ই ফিরা কিতা করবা তাইন জানইন। ইবার আনমু, ইবার না লইয়া আইতা নায়। এই বান্দির বান্দি, রোজা মাইয়ার দিনো আমার মুখর ভাষা কেনে খারাপ করাইতে, মুখর ভাষা কেনে খারাপ করাইতে, মুখর ভাষা ঠিক রাখ আমার। ইবার লইয়া আইমু, অত সন্দেহ করস কেনে? তুমি রোজা না, তুমি মুখ খারাপ আর বালা কিতা করতায় তুমি, কও চাই? এরে ও আজি, হ্যাঁ। অউ নি একটু আগে তুমি খাইলা। হায় রে হায়, ই সারা রোজা ভাঙছি না, তুরা রোজা বাকি রইছে, তা দাদি করছি রে বু। রোজা যতখান বাকি রইছে, হাউখানো যাওয়াইলি ভাই তুমরা। আটো, আটো, সকাল আও বললো কে? আও, আও, আইয়া, মাতিও না, মাতিও না, মাতিও না, মাথা গরম। এ বেটা, ই কিতা লাগাইলে? না তুলি লিতাম তোর উপরে। না রে বা চাচা, রাগ করিও না রে বা। আমার কথাখান মনোযোগ দিয়া হুন। আইজ 17 রমজান চলে। এরে, 10টা দিনর লাগি এতেকাফো হামাই যাও রে বা। নেকি অইবো রে বা। আমি এতেকাফো হামাইবার লাগি তোর ইনো উড়াউড়ি লাগলো কিতার লাগি? কিতা সমস্যা তোর? আমার কুনু সমস্যা নাই রে বা, সমস্যা নাই, বালার লাগি কইরাম রে বা, হামাই যাও 10 দিনর লাগি এতেকাফো। আমার বাদ আর বালা লইয়া তোর চিন্তা করা লাগতো না। তোর কুনু উদ্দেশ্য আছে নি, অখান ক আমারে। ও চাচা, আমার উদ্দেশ্য মহৎ রে বা, একবারে মহৎ উদ্দেশ্য লইয়া আমি তুমারে রিকোয়েস্ট মাররাম রে বা। অউ যে মনো করো তুমি এতেকাফ করবায়, তুমি একটা নেকি পাইবায়, অউ নেকির একটা অংশ অইলেও তো তুমি দিবায় না নি? আর তুমি যুদি নাও দেও, আল্লায় তো দেখরা তুমার ঠেঙ্গো ধরি লটকি রইছি রে বা। ঠেঙ্গো ধরা লাগতো না, দেখো বাদ ধর। কেনে? ভাই উঠ। কে? এ আতর আলী, আমি যে এতেকাফো হামাইতাম, ইনো তোর কুনু লাভ সাতো আছে নি? আমারে ভাঙ্গিয়া ক চাই। ইয়াল্লা রে বা, চাচা রে বা, ইনো ভাঙ্গা ভাঙ্গির কিতা আছে? আমার কুনু লাভ সাতো নাই তো। আচ্ছা, মনে কর আমি এতেকাফো 10 দিনর লাগি গেলাম। আমার ঘরর একটা খরচ আছে। আছে। আমার একটা খরচ আছে। আছে। ইগুন কে চালাইবো? হায় রে হায়, আমি চালাইলাম। তুই চালাইলিবে? হায় রে চাচা, ইতা লইয়া চিন্তা করা লাগতো নায়, আমি চালাইলাম মনে করি। ও আতর আলী, কিতা চালাইতে তুমি? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আছইন নি বালা? ওয়ালাইকুম আসসালাম। আছি মোটামুটি বালা। জি। কিতা চালাইতে কইরে? হায় রে হায়, ও চাচারে একটা রিকোয়েস্ট মারতাম। ওই তো 17 রমজান চলের না। হ্যাঁ। চাচারে কইরাম যে 10 দিনর লাগি আপনে এতেকাফো হামাই যাউক্কা। তা হামাই যাও না, ইগু তো বালা কথা। কমরুদ্দিন ভাইসাব, তুমি তো বালা দেখরায়, আমি বালার মাঝে বুরা দেখরাম। ই কিতা মাতরায়, হি? এতেকাফো হামাইতায়, আল্লার নাম লইতায়, সওয়াব কামাইতায়, ইখানো বুরাই কিতা দেখলা তুমি? আতর আলী এমন এক মানুষ, এ লাভ ছাড়া ফাড়া ফালায় না। আমি যে 10 দিন এতেকাফো যাইতাম, নিশ্চয় এটা তার কারণ আছে, এরলাগি আমারে এতেকাফো পাঠাইতো চায়। এরপরে চাইরে আমার ঘরর খরচরে চালাইবে। ওই। নিশ্চয় কুনু একটা লাভ সাতো আছে রে। কিতা বা? খরচুলো চালাইবা, এতেকাফো পাঠাইয়া, কিতা বিষয়? তুমার ইনো কুনু স্বার্থ আছে নি? না, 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 স্বার্থ কিও? কিও স্বার্থ? কুনু স্বার্থ মার্থ নাই। লাগের তো কিতা একটা আছে ইনো। আরে না, না, কুন্তা নাই, কুন্তা নাই, কুন্তা নাই, কুন্তা নাই। ওহো, তে হামাই যাও, স্বার্থ তো যুদি না থাকে, হে যুদি বিনা স্বার্থে তুমারে হকলতা দেয়, তে যাওগি না কেনে? না রে বা কমরুদ্দিন ভাইসাব, মাগনা গরুর দাঁত নাই, নিশ্চয় একটা কারণ আছে। আমি ইতা মাগনা হারিত না, আপনে অখন কই যাইতা? আমি যাইতাম একটু বাড়িত। ও আতর আলী। জি। তোর একখান কথা। জি, কউক্কা। তোরে তো আমি বালা করি চিনি। জি, চিনি। এরে হুন, রোজা রমজানর দিন। জি। ধান্দাবাজি ছাড়ি দে। বালা অইয়া চল, বুঝছস নি? কেউর লগে উপকার করতে চাইলে বালা করি কর, স্বার্থ লইয়া টানাটানি করিস না, তোর স্বার্থ দেখিস না খালি, মাইনষর একটু উপকার করার চেষ্টা কর। আইও বা, যাইতায় নি তুমি? ও, তোমার লগে দরকার আছে, তুমি আইও, আইও। স্বার্থ, স্বার্থ ছাড়া তো আতর আলীয়ে কুনু কাম করে না। তবে স্বার্থটা কিতা আপনারারে থুড়া বাদে কইমু। কত বছর রোজা মাইয়া দিনো তো আশা করি যাইরাম, বুঝছো নি, সালামির টেকা তিনোজনরে খুশি করতে অইবো। আর নায় বুরু মিয়া মানতা নায়, কইন না। ওই, ওই, এরে, আমার লাগি বললো, জানো? ওই, বুরু মিয়া রোজায় ধরিলিছে। ও, অনো উবা রে পুত, পানির বোতলটা বার কর। এমনে গলা বারি যার, পানি খাই। এরে ভাই, পানি তো নাই, আমি খাইছি। হুঙ্গা খাসমার ঘরর খাসমা। ও আইতে না আইতে সারা শেষ করি লিলে নি। এরে, তুমি গাইল দেও কারে? তুমার গাইল নু তুমার গতরো গিয়া লাগের, তুমি বুঝো না নি কিতা? আগালালর ফুয়ায় যদি বুঝতো যে বেটার গাইল বেটার উপরে পড়ের, তে তো আর গাইল দিল না অইলে। না, না, অইতো পারে রে, আমারে রোজায় ধরিলিছে। এরে, তুমি রোজা রাখলা না, তুমারে রোজা ধরতো? ইস, চিল্লাইস না, মানষরে হুনাইতে নি চিল্লাইয়া। আমি তো রোজা রাখছি। এরে, বেটায় কেক খাইলো পাঁচটা, পানি খাইলো 2 লিটার। আমি শখ করি একটা জুস আনলাম খাইতা করি, ওটাও বেটায় খাইলিল। আর অখন কয় বেটায় আমারে খাসমা। মখতসর রে, আর বেড়া লাগাইস না। মগজে যেমনে বইছাল দের, বুঝছো? তানি রোজায় পুরা ধরিলিছে আমারে। আটা, আটা, গুয়া। ওই বাবাজি, তুমি তো খাইয়া রোজার লাগি তুমার মাথা ঠিক থাকে না, এরে। ইবার চালামি, বুঝছো নি? পাইয়ারলে আমারে বালা খবর খবর লইয়া দিও রে বাবাজি। ওই, ওই, তুমারে শুট কুট ওটা দিমু নে। আয়, আয়। বুঝছো না, যে বাটে তুমারে রোজা মাসো বেশি মাততায় না, বেশি মাতলে আবার সময় অইছে। ওয়ালাইকুম সালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ওয়া মালিক তাবাল হুদা। ইয়া রাব্বুল আলামিন। ওই, ওই। ওলা কই? কই যাইতা? কই যাইতাম বুঝো না নি? আইলাম বুঝছো না নি? ও তো আমি তার বেটার একমাত্র হালা, বুঝছো না নি? ঈদে চান্দে আমরা আই, আর কই আইতাম? একটু চায় সালামি নিবার লাগি ভাই। ঠাটা পড়ি গেছে কপালো। ঠাটা পড়ি গেছে কপালো? এ বেটা, দেখছো না আমার কপালো ঠাটা পড়লো নি? না বাজি, দেখা যার না। ও, না, ঠাটা পড়ছে না রে বা। সবর কপাল ঠিক আছে। হায় রে বা, নিজর কপাল আতাইয়া লাভ নাই তো। আমি কইরাম কমর উদ্দিন চার কথা। বেচারার কপালে ন ঠাটা পড়ছে। কিলা? আমরার আগে কেউ আইলো নি? না বনির বদলা বনির কুনুগু আইলো? জি না, জি না। ই তবলা মার্কা বেটির বাড়িত থাকি কেউ আয় না। আওয়ার মাঝে একমাত্র আপনারাউ আয়। অউ কইরাম আর কি, আপনারা গিয়াউ তে বেচারার জেব একবারে পরিষ্কার করি ফালাই দিবা। না রে আতর আলী, বুরু মিয়ায় বারবার ব্যর্থ অইন, ব্যর্থ অইন, ইবার আর ব্যর্থ অইতা নায়। ইবার বুরু মিয়ায় তিনজনর সালামি লইয়া যাইবা, ইবারে জাপটারি কঞ্জা পর্যন্ত আনবা। আলহামদুলিল্লাহ, ইখান করলে তো খুব খুশির খবর। দুলাভাইর বাড়ির কুটুম হিসাবে মনে করেন আমারেও একটু অংশীদার করইন যায়, যেহেতু আপনে সালামি লইবা, অউ সালামি হিসাবে আমারেও থুড়া সালামির অংশীদার করিলিলা। আতর আলী রে। কিতা? তুই কুনুদিন হুনছস নি ফকিরে কুনুদিন ভিক দিতে? না, ফকিরে কিলা ভিক্ষা দিবো? হেউ তো মানষর গেছ থাকি খুজি মাগি খায়। আচ্ছা, ইখান আইলো কেনে ইনো? Come to the point. আতর আলী রে, আমি অইলাম এক নম্বর ফকির। আমিও আইছি বুঝছো না নি, সালামি নিতাম, সালামি পাইতাম। তে আমি তোরে সালামি দিমু কিলা, আর তোরে কিলা কিতা কিতা করমু? যাও বা, তুমার এক ব্রেন লাগে একবারে ইউনিয়ন পরিষদর ড্রেন। ঘুরি ফিরি হউ পুরান ধান্দা। দেখো, বেরোজদারি মানষে রোজার মাত মাতরা। এরে গো, হুই। ইতা কুনকুনাইয়া মাতিয়া লাভ নাই। আতর আলী হকলতা জানইন, এক লাইনর মানুষ তো। আতর আলী রে, এক সময় আছলাম অউ লাইনর মানুষ, অখন আর হি লাইনো নাই, অখন কিন্তু অউ লাইনো আইছি। চিনি রে বা, চিনতাম না কেনে, চিনি, চিনি। ইমান বেইচ্চা খাইন। আতর আলী রে, অত বড় কথা কইতে পারলে না তুই, বুঝছস না নি? আচ্ছা যা, কিছু পাইলে বুঝছস না নি, তোরে রাখমু নে। রাখিয়া নাইলে দেখমু নে কিতা করা যায়। আরে, চাই থাকলে কই, আটো না কেনে? যাইরাম গিয়া। আচ্ছা, আইও। যোগাযোগ রাখি। কামো লাগতো পারে। বুঝলাম না কিছু। লাইন বদলাইল বেটা। ঘটনা? বলি ভাই, তুমি যেখান কইছো আর যেলা চিন্তা কররায়, ইলা তো নাও অইতে পারে। না রে বা, আমি অলি মিয়া যে টার্গেট করি, আমার টার্গেট কুনু সময় মিস অয় না। না, ইখান ঠিক আছে। তুমার যুদি অত সন্দেহ থাকে, এক কাম করতায় পারো, ফুরিরে মাতাইয়া দেখো। আমি ডাইরেক্ট ধরমু। জি, জি, জি। ধরবায় তো ঠিক আছে। মনে পড়ে। জি আচ্ছা, জি আচ্ছা। কিতা মাতরায়, হ্যাঁ? ইবায় তো সর্বনাশ অই যায়। সর্বনাশ অই যায়? ও। কিতা অইছে? ও রে ভাই, তোমার সর্বনাশ না, কিন্তু আমার সর্বনাশ অই যায় আরো বেশি। কিতা বিষয় বুঝছি না। বিষয় আর কুনতা নায় বা, আমার হালা যে বুরু মিয়া, তার পরিবার লইয়া আইওর, অ্যাডভান্স বুলে সালামি নিতো গি ধর। তে তো বালা, ইগু তো বালা। বালা? আমার বাসা হামাই গিয়া আর তুমি কইরা বালা। ও বা, অত কিপটামি করো কেনে? দুলাভাইর উপরে তো হালার দাবি আছে। দেখছো নি? দেখছো নি তুমি? এক ঘরো আইতে না আইতে আরক ঘরর ফুলাফুলি আরম্ভ অই গেছে। দুই নাও শখে তো আর ভাড়া মারছি না বা। আখতা মরি গেল কালা জ্বরে আমার বড় বউ গুতা। তখন আমার তনাই তক্কর তো আছে, জুয়ান তক্করও আমি মানুষ। অখন আমার তনাইরে তো আমি চালাইতে অইবো। তনাই থাকতে যখন দ্বিতীয় বিয়া করছো, তে তো ফুলা মুখ দেখা লাগবো। কি আমার তনাই রে, রাইতে রে মিঠা তেল দিয়া মাঞ্জাইতে মাঞ্জাইতে আমার আতো উতে বেদনা অই যায়। তনাই আবার। ভাইসাব, বুঝতা নায় আপনে। ও রাইত আতে পাওয়ে ঘন্টায় ঘন্টায় একটু বেদনা করে। সারাদিন যে চক্কর দেই না নি, কাম কাজ করি, এরলাই কই বুলে একটু তেল দি মাঞ্জিয়া দে। অয়, অয়, বুঝিলাইছি। ইগুলো তনাইর যুগ। ভাইসাব, আপনে তো একটু বেশি বুঝইন আর কি, বুঝিলাইন আর কি। যাই হোক, আপনার ইতা বিষয় লইয়া পরে মাতমুনে, অখন ইফতারর টাইম অই যায়। বাড়িত যাউক্কা, ও বাড়িত গিয়া ইফতার উফতার করউক্কা, ঠান্ডা অউক্কা। জি, জি। জি। কেউ তেল দিয়ে ব্যাপার, পাঁচবারর উপরে বেশি দিন জানা নু, আপনার সমস্যা অইবো। যাই কি? সালাম আলাইকুম। ওয়ালাইকুম আসসালাম। জাগো বেটি, পরার বেটার সামনে আমার ইজ্জত প্লাস্টিক করি দিলে। এই, এই, তোর খাইছলত যাইতো না নি, বদলাইতো না নি? জি না, আমার খাইছলত যাইতো না। আর কিতা আপনার ইজ্জত আমি প্লাস্টিক করছি? আবো তো রইছে বাকি, হেরা আইয়ারউক না, বাদে খেলা আপনে দেখবা। হ্যাঁ? হেরা আইয়ারলে খেলা দেখতাম। আরো ইজ্জত করতো নি আমার তো তনাই লইয়া। এরে, আপনারারে কইছলাম না নি? অলি চাচারে কিতার লাগি এতেকাফো পাঠাইতাম? আমার লাভ কিতা? অউ দেখউক্কা, অউ অইলো আমার লাভ। কার লগে মাতো? কার লগে মাতি? দূরো, বন্ধ করো, অবায় চাও। আচ্ছা, যাও, চাইলাম। কিন্তু চাওয়ার লগে লগে বেল্লারি আত ছাড়িল্লা এখানে, ইখান তো বুঝলাম না। রোজা মাইয়া দিন, কে কুনবায়দি দেখবো, তার কুনু ঠিক ঠিকানা আছে নি। আর আমার রোজাটাও হালকা অইযিবো। তোমার কথা যুক্তি আছে, যুক্তি আছে। রোজা যেহেতু রাখছো, রোজা হালকা হওয়ার একটা সম্ভাবনা থাকি যায়। রোজা রাখছো বলতে? তুমি কিতা রোজা নায় নি? রোজা তো, রোজা তো আমি। কিন্তু আখতা যে বেলা পেটর মাঝে এমনে মুড়া মারে না নি, ই বেলা ভাঙিলাই। ছি, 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 আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। আমি অউ মানুষর লগে প্রেম করাম নি, যে রোজা মাসো রোজা রাখে না, ভাঙ্গিলায়। আর তুমারে আমি বিয়া করতাম, তুমার লগে আমি সংসার করতাম। আল্লায় মাফ করউক্কা রে বাবা, আমি তুমার লগে প্রেম করাত না, বিয়া করাত না। দূর সরো। এরে হুনো তে, তুমার আব্বারে না নি, তুমার আব্বারে তো আমি এতেকাফো পাঠাই দিরাম। আমার আব্বারে এতেকাফো পাঠাইয়া তুমার লাভটা কুনানো? আমি তো ইখান বুঝলাম না। যে নিজে রোজা রাখতে পারে না, হে আমার বাপরে এতেকাফো পাঠাইবো না নি? না, না, একটা নেকি অইবো, আমার একটা নেকি অইবো। ইতা নেকি অইতো না। নিজর ফরজ রোজা থইয়া আমার বাপরে এতেকাফো পাঠাইয়া তুমি নেকি লইতায় চাইরায় না নি? ইতা তুমার রোজা অইতো না, আগে নিজর ফরজ আদায় করো। হায় রে হায়, কিলা বুঝাইতাম আমি, কিলা বুঝাইতাম? আরে চাচারে এতেকাফো পাঠাইলে তো আমার লাভ আছে। আচ্ছা, আমি একটা জিনিস বুঝলাম না। কিতা? আমার আব্বারে এতেকাফো পাঠাইয়া তুমার লাভ কিতা? আর আগে অবায়দি চাইয়া কিতা মাতলায়? কিতা মাতলাম? ও, আমার লাভ কিতা অখান জিকাইছো না নি? হ্যাঁ? কেউ? ও তো মনে করো চাচা যদি এতেকাফো যায়, তে তুমার বাড়ি কিতা? তুমার বাড়ি একলা, মানে তুমি একলা থাকবায় বাড়ি। মনে করো আমি রাইত বিরাইতে আইলাম, থাকলাম, রোজা রাখলে রাখলাম, নাইলে নাই। বেইজ্জতির ঘরর বেইজ্জতি, যাইতে নি আমার ঘর তনে বারইয়া, অত বড় শয়তান, রোজা মাইয়া দিনো কিতা মাতে, মাথা ফাটাইলিমু তোর। বারইয়া যা গি আমার বাড়িত, রাত যেন তোরে না দেখি, রোজা মাইয়া দিনো ইসলাম গাইলে না, জানে। বুঝলাম না। এরে, আপনারা আবার কিছু মনে করছইন না কিতা? রোজা মনে বেশি ধরি লইছে। বউর বাড়ি সালামি নিতাম। এ কত কইয়া ফকিরর লাখান আমার কাছে টেকা খুঁজের। তারে আমি টেকা কই থাকি দিমু? এ বাজি, টেকা পাইবা নি বুঝছো? পাইমু রে বা, পাইমু, আয়। পাইবা নি? আও গো মাই। আয়, আয়। দুলাভাই গো, ওরা, ও দুলাভাই। আসসালামু আলাইকুম। আসসালামু আলাইকুম বাজি। ওয়ালাইকুম আসসালাম। কিতা বা? ঈদর তো এখনো বহুত দেরি। তুমার বাপরে লইয়া দেখি আইলা। ওই, ওই, বাপ, পুত, বউ, বুঝছো না নি? তিনোজন আইলা, বুঝছো না নি? বরাবরর মতো সালামি দেওয়া লাগবো। ইবার আতর অবস্থা বালা নায়, সালামি দিতাম উতাম পারতাম নায়। যেলা আইছো ওলা যাওগি। দুলাভাই, পুরানা ক্যাসেটরে বারবার, বারবার কিতার লাগি উল্টে পাল্টে বাজাও? এখন ক্যাসেট পাল্টাও, নতুন যুগ আর রে বা, বুঝছো না নি? আর আইলাম আশা করি তিনজন মানুষ, বুঝছো না নি? আমিও তো অখান কইতাম চাইরাম, পুরানা খাইছলত যেখান বদলানি যায় না নি, পাল্টাস না কেনে একটু? হি, বারবার অত বেইজ্জত করিয়া দেই, তারপরে আবার ঘুরি ঘুরি আর। এ রে ও মাইজি, রাস্তাত তুমারে কইছিলাম না নি, গিয়া লাভ নাই, পাইতায় নায়। ও মাইজি, দেখছো নি, মিলতো নায়, মাতো না। ওই, কত বড় মুখ করি লইয়া আইছইন, আশি আশি লইয়া আইছইন, না টেকার লাগি। অখন দেখা মাতরায় না তুমি কুন্তা। ইস রে, ও সবর করো, সবর করো। ইনো সবরর কুন্তা নাই। তুমরারে যে কইতাম ইফতার করিয়া যাও, টেকার লাগি আমিও ইফতার করতাম পারলাম না। দুলাভাই, দুলাভাই, ফেসাইলে অইতো নায়। ইবার কিন্তু আমি সালামি লইয়াউ যাইমু। আমি দিলে না লইয়া যাইতায়। ওই একটা কথা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। বইনর বদলা বইন, অত বরাবর কুল্লাখান আইলাম। আইয়া লাভ নাই, বাজার মান্দা। এমনেও মিঠা তেল দিয়া মাইঞ্জাইন লাগে রাইত পাঁচবার। না, হি তো লাগবো। বেটা যেলা বেটার তো নাই ওলা, দুলাভাই। মাইন্ড করিও না। না, না, মাইন্ড তো অখন করলাম। ও নে টেকা, টেকা লইয়া যা, ফুট, ফুট। কত? 1000 টেকা? 1000 টেকা তো ফকিরে বাসা লিল্লা দিলে নেয় না। 1000 টেকা দিবে কিলা? ওই লও তুমার 1000 টেকা। বুঝলে নি? এই, আচ্ছা, অত্যাচার করো, আচ্ছা। আমি নিমুনে আইছি, অখন লইয়া যাই। হল্লাটা কিতা? আমার হালার সামনে, হালার বউর সামনে, এর মাঝে আমার বাগনাও একটা। ওগুর সামনে ওই যে বেঁধে হল্লা চড়াই লইয়া আমার, এই খুঁটা দেওয়া কে তোমার ছাড়তো নাই নি? জি না, ই খাইছলত আমার যাইতো না, হবে তো মাত্র শুরু। আরো দেখবা আপনে, বুঝছইন নি? আরো দেখতাম, আরো দেখতাম নি। তো দেখি, কিতা দেখা। তুমি দেখিও দেখলা না, তুমি শুনিও শুনলা না, তুমি জ্বালা। সরি, সরি। ওই দেখো, কানো ধরছি, এক ঠ্যাঙো তুলছি। এক ঠ্যাং তুলছি, কানো ধরছি, sorry, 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 sorry. তুই কিতা লাগাইছো? হ্যাঁ? বাড়ির সামনে আইয়া চিল্লাচিল্লি কররা, যদি আব্বা আইন অখন কিতা অইবো বুঝরায় নি? আব্বা না আওয়ার লাগি তো একটা লাইন করিলাইছলা। তুমিও মানো না, তাইনও মানো না। তুমার উদ্দেশ্য তো ঠিক নায়, তুমার উদ্দেশ্য সৎ নায়। আগে নিজর উদ্দেশ্য সৎ করো, মহৎ করো, তার বাদে আমার বাপরে তুমি যেছা খানো পাঠাইও, জান্নাতো পাঠাই দিও, আমার কুনু সমস্যা নাই। হায় রে মাবুদ, হায় রে মাবুদ, আমি কুনু মতে চাইছলাম না নি তুমার আব্বা, মানে ওই যে খালার চাচা, তারে পাঠাইলাম মনো করো এতেকাফো, পাঠাইলে মনো করো দিলখান যদি তুরা নরম অয়, ইতা কইয়া লাভ অইতো না, ইতা কইয়া লাভ। কিরা আব্বা? কিয়ার আব্বা? এনে আব্বা উব্বা নাই, কুনু আব্বা চলতো না। সালাম। ওয়ালাইকুম সালাম। জি অয়, জি অয়, আছি বালা, রোজাও আছি। তুই যে রোজা রাখস, ও তুই মুখা সাইনবোর্ড লটকাইয়া তো আ। জি অয়, জি অয়। আব্বা, ই তিন রাস্তার পথো নানি সাইনবোর্ড ইখান না লটকায় নানি, তারা গলির মধ্যে লটকায় রাখি দেও। তো মানষে বুঝবো, তো মানষে বুঝিও। ইয়াল্লা, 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 এ বাপে আর ফুড়িয়ে মিলিয়া আমারে ওলা টিটকারি মাররানি। টিটকারি নায় রে, টিটকারি নায়। হাছাউ কইরা। না, না, মুটেও হাছা না। ও দেখউক্কা, আমি কত বড় বেয়াদবি করতাম। আপনে তলে আর আমি উপরে। ইটা বেয়াদবি অই যায়। আপনে উপরে দেউক্কা আর আমারে তলে দেউক্কা। ইয়া আল্লাহ, আপনার খাইছলত ঠিক অই গেল কিলা? বরাবরউ ঠিক আছিল। খালি মাঝে মাঝে একটু তলপেটে মুড়া মারে। রোজায় তখন লাড়া মারে, আমি অবশ্য ছাড়ি না, আমিও লাড়া মারি। এরে, আমার আত লাড়া রাখে, যাকে বুঝে। না, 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 স্যার, রাগ করউক্কা না। আমি তো চাইছি আপনারে একটু এতেকাফো পাঠাই দিতা। এতেকাফো আমার পাঠাই দি। এ বেটি, ও রশি খান লইয়া আয়। তারে বান্ধি এতেকাফো। রশি কিতা দরকার? আসসালামু আলাইকুম। আসসালামু আলাইকুম। ও যাস কি জানে? এতেকাফো দিতে না নি? এ বেটি, এ যদি আয়, আর তুই যদি বারস দেমু, তে খুব অসুবিধা অইবো, ঘরো আয়। আয়, ঘরো আয়। আইছে সালামি নেওয়াত। হি? সালামি দিলাম না করিয়া গাঁওত আটি আটি আমার মান ইজ্জত খুয়ার। হি? অতা শর্ত আছিল নি হে? আমার এলাকাত আইছস, বালা কথা, গিয়া হোটেলো বাপ পুতে মিলিয়া খাইরা। এ কইবে তোমরা, আমার ইজ্জত লইয়া টানাটানি লাগাইছো নি তাই? কিতা অইছে? হোটেলো বইয়া বাপ পুতে খাইরা। হি? আমার ইজ্জত রইল নি? বাপ পুতে বইয়া হোটেলো খার। কে খার? কে আর খাইতো? আমার হুদ্দর হালায়। ও তান জামাইয়ে, আর লগে ও দামড়া ফুয়াগু মখতসরে। বইন গো, ভাইসাবরে একটু তো বুঝাও না, ঘটনাটা হাছা নি, তাইন নিজর চোখে দেখছইন নি? আও, হুনো, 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 বেটি কিতা কয়? তারা আইয়া যে আমার গাঁওত মান ইজ্জত মারিলার, ধুলার সাথে মিশাইলার, তাইন কইরা হাছা নি ঘটনা। এরে, চিল্লাইও না, আর বেটি বেটি করায় কিতা লাগি? তাইন আমরার বাড়িত মেহমান না নি? আর তুমি কিতা কইরায়? ঘটনা কিতা হাছা নি? তুমি তুমার নিজর চোখে দেখছো নি? আন্দু মাতরায়? তো পরর চোখে দেখছি নি? নিজর চোখে গিয়া দেখছি, বাপ পুতে মিলিয়া হোটেলে বইয়া খাইরা। এরে, এখনো দুই পর অইছে মাত্র। হাইঞ্জা অইতে অইতে আস্তা গাঁও ছড়াই যিবো যে কমরুদ্দিনর হালা আর হালার ফুয়ায় বইয়া হোটেলো খাইরা নিশ্চিন্ত মনে রোজা মাইয়া দিনো। ও ভাইসাব, গাঁওর মানষে জানবার আগে নানি, দেখো না, অগুতা শেষ করতে পারো নি। আর যুদি জানাজানি অয়, তুমারও মান সম্মান যাইবো, তানরও মান সম্মান যাইবো। ওগো বইন, হে যুদি আমার মান সম্মান আর তার মান সম্মানর কথা চিন্তা করতো, তাইলে তো ই ঘটনা ঘটায় না। এরে, অত উলি না দিয়া আফায় কিতা কইছইন, অখান করো। আমি বুঝিলাইছি, বুঝিলাইছি আমি, আমি সালামি দিছি না করিয়া, ইচ্ছা করিয়া আমার মান ইজ্জত মারে। সালামি দিতায় কিলা? টেকা পয়সা আছে নি? ও বইন, আমার সালামি লাগতো না গো বইন। অখান তা কও ভাইসাবরে সমাধান করিয়া দিলাইতা, বুঝছো নি? আমি আর সমাধানো নাই। আমার মান সম্মান যা যাইবার তো গেছেগি। অখন হে বাড়িত আইলে চুপচাপ তারে লইয়া বাড়িত যাও। অইছে, মুখখান বন্ধ করো, রোজা মাইয়া দিন অত মাতো কিলাখান তুমি, আমি বুঝি না কিচ্ছু। তারা আইলে জিনিসটা দেখা যাইবো না, কিতা অইছে না অইছে। আফা, আউসাই করো। আর কিতা দেখতা? কিতা দেখতা তারা আইয়া হারলে? কমরুদ্দিনর মান ইজ্জত শেষ। ইনো মান ইজ্জতর কিতা অইলো? যুগে যুগে মানষে প্রেম করছে, লাইলি মজনু, শিরি ফরহাদ, আগ্রার তাজমহল, বুঝছো না নি? কত মানষে প্রেম করছে, প্রেমর কুনু শেষ নাই। অয়, ঠিকউ কইছইন রজকিনী চণ্ডীদাস। কথা অইলো, আমি তো অলির চারে ই কথাটারে কত মতে বুঝাইতাম চাইরাম, বেচারায় বুঝতেউ চায় না। এ ও চাচা না ভাই না মামু, অউ যে বেটা আর বেটির কথা কইরায়, অতারে আমারে চিনাইয়া দেও, যেগুর লগে আমি পারমু নায় নি, অগুরে ধরিয়া পিটিলিমু। খামুশ যা রে মকতছর, খামুশ যা। আরেক বেড়া লাগবো। বেটায় যে দেখিয়া গেলো, বুঝছো না নি? দেখিয়া গিয়া নি কি উরুস্তেল আরম্ভ অয়, অউ টেনশনো আমি হালা পড়ি যিরাম। আমার যেমন মাথা ঘুরার ঘুরার লাগে। হায় রে আল্লাহ, রোজা মাইয়া দিনো বালা মতে না খাইলে তো মাথায় ঘুরবো। আচ্ছা, অখন আমারে একটা কথা কও চাই, যে উদ্দেশ্য লইয়া আইছো, মনে করো নি ইটা সফল অইবো? না আতর আলী, ই উদ্দেশ্য হাসিল না করিয়া বুরু মিয়া বাড়িত যাইতা নায়। এ ও আজি, কিলা হাসিল করবায় তুমি আমারে কও চাই? ফুয়াজিয়ে তো একজনর সালামি দিয়া আমরারে বিদায় করিলতা আছলা। না, না, ইখান বুরু মিয়ায় মানিয়া নিতা নায়। তিনজন সদস্য লইয়া আইছি, দিলে তিনোজনরে টেকা দিবা। ই একজনর টেকাও দেখছত না নি, ইটা মারি ফালাইছি। ইটা টেকা লইয়া বুরু মিয়া যাইতা নায়। মনো না, মনো না, মনো না, আতর আলী রে। কিতা? একটা বুদ্ধি বার কর। বুদ্ধি বার করতাম কিতা, আমার কাছে কুনু মতেউ মনে অর না ই পাত্তর ভাঙ্গিয়া টুকরা করতে পারবা। কারণ কমরুদ্দিন চা যে কিপটা, ও মাই গো মাই। না। মনে অয় না তিনজনরটা পাইবায়। বুরু মিয়াও যাইতা নায় তিনজন না লইয়া। আতর আলীর গেছে একটা পার্সোনাল ব্রেইন আছে। যদি মনে করো আমারে তুমি সাহায্য করো, তে মনে করো ই ব্রেইন খুলিয়া ই বুদ্ধিটা তুমারে প্রদান করতাম পারি। আচ্ছা, বুঝলাম, তুমি আমারে সাহায্য করলায়, তে আমি তুমারে কিলা সাহায্য করমু? ওই তো মনে করো আমার প্রেমর লাইনটা একটু ক্লিয়ার করলায়, আলাপ আলোচনা করলায়, কারণ নিজেও তো এখন মুরব্বি, আর মুরব্বির কথায় মুরব্বিয়ে মানবা। আচ্ছা হোসাইন, তুই আমারে উদ্ধার কররে, তে আমি তোরে কিলা উদ্ধার করমু? কত আয় রে মাবুদ, ঘটনা ইলান না। ঘটনা অইলো না, আমার কাছে যে ভিডিওটা আছে। না, ই চেহারায় তো বুঝা যার না দুলাভাইয়ে যে ই কাম করবা। চাচা রে বা, চকচক করলে যেমন সোনা অয় না, চেহারা দেখলে হকলরে নিষ্পাপ মনে করিও। বউত নিষ্পাপ চেহারা আছে, পাপে ভরপুর। দিনে রাইতে 24 ঘন্টা অউ চেহারা বেচি বেচি পাপ করতা, বুঝছো? ওই, ওই, অইতো পারে। আচ্ছা, তে আয় চাই। আচ্ছা, আইলাম বালা, কিন্তু আমার সাইডখান দেখিও আর কি। আচ্ছা, দে। মুরব্বি বলে কথা, মুরব্বিয়ে যুদি মুরব্বিরে বুঝায়, তে মনে করে কাম অইগেলো। অখানউ কইরাম, অইলে তো বালা। আচ্ছা, মন করছাইন, বুঝছস নি? ও তিনোজনর সালামি কিতা দিব নি? হায় রে হায়, না দিয়া যাইবা কই? দেওয়া তো লাগবো, কারণ মান সম্মানর ব্যাপার তো, মান সম্মান লইয়া টান। ওই, ওই। দেখছস নি আমার হালার হাল? হ্যাঁ? আইতে আইতে বালা কথা, সালামি নিতে তাও বালা কথা। তুই হোটেলো হামাইয়া কেনে খাইতে আমার মান ইজ্জত, ই গ্রামর মাঝে আমার মান ইজ্জত থাকবো আর? হ্যাঁ? কিতা লাগাইলো হে? কিতা লাগাইছে? কিতা লাগাইছে? ইনো বুঝাবুঝির কিতা আছে? হ্যাঁ? বুঝাবুঝির কিতা আছে? আমি নিজর চউখে দেখছি হে খাইয়া বারর, লগে তার ফুয়াও দামড়া অগু। ইলা চিল্লাইলে অইবো নি? এগুর সমাধান আছে না? এমনও তো অইতে পারে তুমার চউখর দেখা ভুল। দুলাভাই, তুমার চেহারা দেখিয়া তো বুঝা যায় না তুমি ইলা ঘটনা ঘটাইবায় করি। হউ দেখো, হউ দেখো, তাইন আইয়াউ মেলাইরা, আমার মান ইজ্জত খুয়াইয়া অনো আইয়া মেলাইরা। তুমার মান ইজ্জত থাকলে আমি মান ইজ্জত ডুবাইতাম, তুমার মান ইজ্জত পাক্কা আগে গেছেগি, ডুবি গেছে। এই, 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 বুরু মিয়া সমবয়সী হালা, কিতা মাতরে তুই? হ্যাঁ? কিতা মাতরে আমার সামনে? আমি আর কিতা মাততাম, আমার মাত বারর না। তিনজন আইছি, সালামি পিটাও। সালামি তো আগে একজনর দিছলাম, কিন্তু এখন যে ঘটনা ঘটাইছস, অখন তো তোরে দেওয়াও যায় না। মোটেও না, মোটেও না। এরে চাচা, বেশি আগুয়াইন না, সামনে আপনার মোটা বিপদ, দিলাউক্কা। বিপদ? ওই, ওই, যে বিপদর কথা কইমু, ই বিপদর কথা হুনিয়া বুঝছো না নি? অখন তো তিনজন কইরাম, হুনা বাদে তুমি ছয়জন, সাতজন, আটজন, নয়জন, 10 জনর টেকাও দিবায়। এ আরে বাবা, ইয়া গেল রুয়া। অত তামশার মাত না মাতিয়া নানি। বেল্লারি কও আর চুপ করি টেকা পকেটো হারাও। তামশা তো আমি কররাম না, তামশা কররায় তুমিতাইন। এই, কছাইন, আমার বিপদ কিতা? বিপদ কিতা অখান কও? বিপদ এমন কিচ্ছু নাই, আবার ওই তামশা তো আমার পকেটো। মনে করো, অউ যে, অউ যে, হ্যাঁ। তাল গাছর তলে বইয়া, মুখ থাকি আত বার করিয়া, মুখ মুখ বন্ধ কর, মুখ বন্ধ কর। মুখ বন্ধ অইতো নায়, ই মুখ বন্ধ অওয়ার কথা নায়। ই যে জিনিস আর কি, সারা গাঁওর মাঝে প্রজেক্টর লাগাইয়া গাঁওর বুড়া জোয়ানে দেখাইমু। দেখো আমার দুলাভাইয়ে করইনটা কিতা, কিলা মুখ ফিসরা আর কিলা মুখে দিয়া আচ্ছা। ও বইন, কিতার ভিডিও আর কিতার তালগাছ, আমি তো কুনতা বুঝরাম না। আফা, আমিও তো কুনতা বুঝরাম না, আমি আপনারে কিতা কইতাম? ও মখতসর আব্বা, ইতা কিতা করতারা, কিচ্ছু বুঝরাম না, একটু বুঝাইয়া কও না, না, আব্বা। বুঝরা না, নাই না, আমি বুঝাইয়া কইরাম। অউ যে ফুয়াজি, আঙ্গার আলুর ফুয়ায়, বুঝছো নি? তাল গাছর তলে বইয়া বেটা, যে সুন্দর খাইছইন, বুঝছো নি? রোজা ভাঙছইন তাইন অতা, আতর আলী ভাইয়ে ভিডিও করি রাখছে আঙ্গার আলুর ফুয়া। ইতা কিতা কও তুমি? এরে ইতা কিতা হুনরাম? না, কইরাম কিতা? আখতা পেটর বেদনা ধরিলিছিল। অউ বেদনা ছাড়াইবার লাগি আর কি একটু মুখো দিছলাম। আচ্ছা, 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 অসুবিধা কি? পাপর মাসুল অইযিবো, ইয়ো তিনজনর সালামি অখন দিতা। আতর আলী রে, তুই এরার লগে মিললে কিলা বে? আছে রে বা, ইনো মাইর পেচ আছে রে বা, অতা কওয়া যাইতো। রমজান মাসেও তুই বালা অইতে পারলে না। ও বউ, যা চাই কিছু টেকা লইয়া আও, বালতির তলে আছে। ওই, ওই, তিনজন, তিনজনে কামাই নিলে তুমি আদায় পাইবায়। হেষে বাড়ি যাইবা আর, না নি আতর আলী? এরে হালা মিয়া, তুমি মুখখান সামলাইয়া মাতো, বুঝছো নি? মান ইজ্জত লইয়া ধুলাবালি খেলিও না। ওই, ওই, না, না, তাল গাছর নিচে। বিষয়টা হলো, আবার বার করে, আবার বার করে, বাবু। আমি লুকাইয়া রাখছি, লুকাইয়া রাখছি, অসুবিধা নাই, আপাতত লুকাইয়া রাখছি। গর্দার বাড়িয়ে গড়ছি লামতা না। এরে, মুরব্বিয়ে মুরব্বিয়ে মিল আছে রে বা। তুমি মুরব্বি নানি? ও ভাই, আমার ভাই একটু খেয়াল রাখিও। কথায় আছে নানি, যারে মারতায় পারো না আতে, তারে মারো বাতে, বুঝছো নানি? ও তুমারে বাতে দি মাররাম, বুঝছো? ইনো সময় গিয়া তো লাভ নাই। ও ভাই লইয়া নো, ও ভাই সমাধান করা লাগবো, বুঝছো নানি? ও বউ, টেকা পয়সা লইয়া আইও, আজরাইল অকলরে বিদায় করি, ওই, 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 শুভ কাম, শুভ কাম তাড়াতাড়ি করা ভালো। অইছে, শুভ কাম করিস না। টেকা দে। ইয়া আল্লাহ, অত টাকা। অউ নাও, একজন। এই। অউ দুইজন। এই। অউ অইলো তিনজন। ইয়া মালিক, তিনজন না নি? ও ভাই দিলাম বা। হ্যাঁ? আপনে ইগুলা কিতা করতা? আতর আলী রে। কিতা? সালামি তো দিলাইলাম। আমার কিন্তু একটা শর্ত আছে। কিতা শর্ত? সালামি যখন নিজে হালায়, তে আমারে সালাম করতো না নি? ইটা কুনু ব্যাপার অইলো নি? ও বা, সালাম খান করিলাও রে বা। আমি সালাম করতাম নি? আমি সালাম না করিয়া না নি, আমার ফুয়ায় আর বউয়ে সালাম করিলাও। জি না, যে টেকা নিছইন, এইন সালাম করতে। ও, নাছরবন্দা যখন টেকা নিছি, তে সালাম করিলাই যেন, কিতা অইবো সালাম করলে? ও মখতসর, সালাম করিলা তুমার বাপে, ইবার কিন্তু গুরু মিয়া